강인숙님 모시겠습니다. 네, 강인숙님은 곽재구 시인의 겨울의 춤을 시낭송해 주시겠습니다. 겨울의 춤, 곽재구. 첫눈이 오기 전에 추억의 창문을 손질해야겠다. 지난 계절 쌓인 허무와 슬픔, 먼지처럼 훌훌 털어내고 삐걱이는 창틀 가장자리에 기다림의 새못을 쳐야겠다. 무의미하게 드리워진 낡은 커튼을 걷어내고 영화의 칼바람에도 쓰러지지 않는 작은 호롱불 하나 밝혀두어야겠다. 그리고 춤을 익혀야겠다. 바람에 들판의 갈대들이 서걱이듯 새들의 목소리가 숲속에 흩날리듯 낙엽 아래 작은 시냇물이 노래하듯 차갑고도 빛나는 겨울의 춤을 익혀야겠다. 바라보면 세상은 아름다운 곳, 뜨거운 사랑과 노동과 혁명과 감동이 함께 어울려 새 세상의 진부를 꿈꾸는 곳. 끌어안으면 겨울은 오히려 따뜻한 것. 한 칸 구들이 온기와 희망으로 식구들의 긴 겨울잠을 덮일 수 있는 것. 그러므로 채찍처럼 달려드는 겨울의 추억은 소중한 것. 쓰리고 아프고 멍들고 얼얼한 겨울의 기다림은 아름다운 것. 첫눈이 내리기 전에 추억의 창문을 열어 젖혀야겠다. 죽은 새소리 뒹구는 들판에서 새 봄을 기다리는 초록빛 춤을 추어야겠다. 그리고 다음 성인부 8번 김태자님 모시겠습니다. 대답이 없다. 배 한 봉. 아버지 하고 불렀다. 대답이 없다. 대문 여는 소리만 듣고도 왔느냐 하시더니 마당에 서서 몇 번 불러도 방문 열리지 않는다. 나는 아직 이 정막을 믿지 못한다. 방문을 열자 사방에서 밀려 나오는 아버지 냄새. 어둑한 시간을 껴입은 정막이 부지의 깊이를 보여줄 뿐 간소한 세간살이와 몇 벌의 외출복, 금방이라도 어디선가 불쑥 손을 내밀 것 같은 아버지. 가는 귀 어두워 들리지 않는 것일까? 대답이 없다. 실은 아버지도 큰 소리로 답하고 싶을 것이다. 대답은 존재, 증명의 방법. 부르고 듣는 것이 얼마나 기쁘고 행복한 일인가를 이제 알았냐고. 부지의 깊이를 껴입은 정막이 내 귀에 대고 소곤거린다. 아버지,
하고 불렀다. 오냐. 아버지 냄새를 껴입은 침묵이 환청처럼 사각의 방 모양으로 가만히 앉아있는 빈집. 옷장에서 낡은 장식장 서랍에서 등극게 해서 아버지 손때가 반딧불처럼 반짝거리는 빈집. 그러나 나는 아직 이 총막을 믿지 못한다. 달빛은 누렇게 변색된 아버지 일기장을 읽고 나는 딱 한 번만 더 듣고 싶다. 그 대답을. 네, 배한봉 시인의 대답이 없다 낭송해 주셨습니다. 성인부 12번 김혜숙님 모시겠습니다. 김혜숙님은 손택수 시인의 바늘구멍 사진기 낭송해 주시겠습니다. 바늘구멍 사진. 손택수. 벌레들이 정지문에 구멍을 내놓은 거다. 그 구멍 속으로 빛이 들어오면 아궁이 그름이 낀 벽에 상이 맺혔다. 나비가 지나가면 나비 그림자가, 마당에 뿌려놓은 햇살아기를 쪼아먹는 새 그림자가 살강의 흰 그릇들에 거꾸로 맺히곤 하였다. 손가락으로 밀면 까무스름 묻어나던 그름은 불에 탄 집들이 들판과 하늘을 잊지 못하고 벽에 붙여놓은 필름. 그 위로 떠가는 상들을 놓치지 않기 위해 나는 어둠을 더 편애하게 된 것이 아닐까. 할머니 불호령은 늘 두려웠지만 나는 여전히 아궁이 제 속에 묻어놓은 고구마와 솥단지 바닥의 누룽지를 탐하는 부엌강아지. 잠을 자다 일어나 나무 속살을 갉아먹고 나무 속살에 스민 물소리와 볕들을 갉아먹고 배부르면 다시 잠이 드는 애벌레처럼 기다란 꿈속에 일나간 식구들을 기다리곤 하였는데 용사기 필름처럼 차르르 돌아가던 풀무질 소리 뚝 끊어진 어디쯤일까? 그 사이 암실병 노릇을 하던 정지벽도 까무룩 사라져버렸고 상할머니 곰방대처럼 뽀끔뽀끔 연기를 뿜어올리던 굴뚝도 사라져버렸다. 이제는 스위치를 올리면 바퀴처럼 단박에 어둠을 내쫓는 한평 반의 부엌. 싸늘한 불빛이 거리를 떠돌다 온 위를 쓸쓸히 맞이할 뿐이다. 문을 닫은 채 웅크려 빛을 빨아들이는 벌레구멍을 숨구멍처럼 더듬는 밤. 하늘에 난 저 별은 누가 갉아먹은 흔적인지, 구멍 숭숭한 저 별이 빨아들이는 빛은 어느 가슴에 가서 맺히는지, 이런 척척한 밤. 나는 아직도 옛날 정지를 잊지 못해서 할 일 없이 낡은 밥상을 끌어안고 시를 쓰곤 한다. 밥상이
책상으로 둔갑하는 줄은 까맣게 모르고 새근거리는 식구들. 그들 곁에서 쓰는 시가 비록 꼬들꼬들하게 익은 밥알 같은 것이 될 수는 없겠지만 할머니의 아궁이에서 올라온 그름이 부엌강아지 젖은 콧등에 까무시 묻어날 것 같아선 애벌레처럼 사각사각 연필을 깎으면서 살강의 흰 그릇처럼 정갈하게 놓여있는 종이 위에 어른거리다 가는 말들을 찬찬히 베껴 써보곤 하는 것이다. 김혜숙님의 낭송이었습니다. 계속해서 성인부 16번 박정희님 모시겠습니다. 박정희님은 기형도 시인의 봄날은 간다 낭송해 주시겠습니다. 봄날은 간다. 기형도. 햇빛은 분가루처럼 흩날리고 쉽사리 키가 변하는 그림자들은 한 장 열풍에 말려 둥글게 휘어지는구나. 아무 때나 손을 흔드는 미루나무 얕은 그늘 속을 첨벙이며 두시착 시외버스도 떠난 지 오래인데 아까부터 서울집 툇마루에 앉은 여자, 외상값처럼 밀려드는 대낮, 신장로 위에는 흙먼지, 더러운 비닐들, 빈 들판에 꽂혀있는 저 희미한 먼지들은 어느 풀잎의 자손들일까? 밤마다 숱한 나무 젓가락들은 두 쪽으로 갈라지고 사내들은 화투패 마냥 모여들어 또 그렇게 어디론가 뿔뿔이 흩어져 간다. 여자가 속옷을 헹구는 시냇가엔 하룻밤새 없어져 버린 풀꽃들, 다시 흘러들어온 것들의 인사, 흐린 알전구 아래 엉망으로 취한 군인은 몇 해 전 누이 얼굴을 알아보지 못하고 여자는 자신의 생을 계산하지 못한다. 습관적으로 주르르 눈물을 흘릴 뿐 끌어안은 무릎 사이에서 추억은 내용물 없이 떠오르고 소분 무서우리만치 고요하다. 누구일까? 세숫대야 속에 삶은 달걀처럼 잠긴 얼굴은 봄날이 가면 그뿐. 숙취는 몇 장 지전 속에서 구겨지는데 몇 개의 언덕을 넘어야 저 흙먼지들은 굳은 땅 속으로 하나, 둘, 섞여 들는지. 계속해서 성인부 20번 박종찬님 모시겠습니다. 백석 시인의 나와 나타샤와 흰 당나귀를 낭송해 주시겠습니다. 나와 나타샤와 흰 당나귀. 백석. 가난한 내가 아름다운 나타샤를 사랑해서 오늘 밤은 푹푹 눈이 내린다. 나타샤를 사랑은 하고 눈은 푹푹 날리고 나는 혼자 쓸쓸히 앉아 생각한다. 나타샤와 나는 눈이 푹푹 쌓이는 밤 흰 당나귀 타고 산골로 가자.
출출이 우는 깊은 산골로 가 마가리에 살자. 눈은 푹푹 내리고 나는 나타샤를 생각하고 나타샤가 아니올 리 없다. 언제 벌써 내 속에 고주고니와 이야기한다. 산골로 가는 것은 세상한테 지는 것이 아니다. 세상 같은 건 더러워 버리는 것이다. 눈은 푹푹 내리고 아름다운 나타샤는 나를 사랑하고 어디서 흰 당나귀도 오늘 밤이 좋아서 응앙응앙 울을 것이다. 박종찬님의 낭송이었습니다. 다음은 성인부 23번 신은자님 모시겠습니다. 신은자님은 장만영 시인의 향수 낭송해 주시겠습니다. 향수. 장만영. 나는 바다로 가는 길로 걸어간다. 노란 호박꽃이 많이 핀 돌담을 끼고 황혼이 있다. 돌담을 돌아가면 바다가 소리쳐 부른다. 바다 소리에 내가 젖는다. 내가 젖는다. 물바람이 생활처럼 차다. 몸에 스며든다. 요새는 모든 것이 짙은 커피처럼 너무도 쓰다. 나는 고향에 가고 싶다. 고향의 숲이, 언덕이, 들이, 시내가 그립다. 어릴 적 기억이 파도처럼 달려든다. 바다가 어머니라면 하고 나는 생각해 본다. 바다의 품에 안기고 싶다. 안기어 날개같이 부드러운 물결을 쓰고 마음 편히 쉬고 싶다. 수평선 아득히 아물거리는 은빛의 향수. 나는 찢어진 추억의 천막을 깁는다. 여기 모래벌에 주저앉아. 다음은 성인부 27번 이다진님 모시겠습니다. 이다진님은 문정희 시인의 물새 들려주시겠습니다. 물새. 문정이. 저물려 성모도 앞바다에 떠있는 저 물새는 한 채의 암자 같다. 푸른 멍 같은 바다를 깔고 앉아 가파른 물살들을 잠재우는 것을 보라. 쉴 새 없이 기우뚱거리는 마음, 차가운 시면에 담그고 발로 자맥질하여 물 위에 암자를 세운 저 새는 누구일까? 나인지도 모른다. 산허리를 돌아 도무지 뜻을 알 수 없는 어둠이 내려오는 시간.
날개로 허공을 밀며 천리를 달려온 저 새. 움직이지 않고 홀로 또 천리를 가고 있다. 이렇게 말해도 될는지 생이란 물 위에 뜬 하루라. 바람에 발목을 잡고 끝없이 출렁이는 생이란 하나의 질문인지도 모른다. 고달픈 아랫돌이 물에 담그고 문득 좌선에 든 저물녘 그의 성모도 물 위에 뜬 암자를 향해 조바심처럼 돌을 들어 나는 힘껏 화두 하나를 던진다. 바다의 살점이 불끈 고통처럼 치솟는다. 날개를 펼치고 암자는 불현듯 알 수 없는 곳으로 사라진다. 이다진님의 낭송